부장님, 네, 어서 나오십시오. 네, 부탁드리겠습니다. 네. 앞에서 길게 하신 분 덕분에 저는 간단하게 짧게 하겠습니다. 여러분들 남자분들은 다 군대 갔다 오셨죠? 네. 예. 군인으로 갔을 때 장교 교육을 받으면 장교가 되고요. 사병 교육을 받으면 사병이 된다고 합니다. 그런데 여기 오셔갖고 제 체험 사례를 듣다 보니까 야 정말 이곳에 오신 분들은 정인에서 다 성공할 수 있는 마치 장교 훈련을 받고 장교가 되실 분들이라고 생각을 합니다. 그런 생각을 잠깐 해봤고요. 저는 제가 한 30년 정도 허리가 엄청 많이 아팠었어요. 어느 날 갑자기 접시 놓고 이렇게 일어서는 순간에 뜨끔하더니 그때부터 허리를 못 써갖고 침대에서도 이렇게 세워져야지 이렇게 일어날 수가 있었고요. 한 30년 정도를 허리 고친다고 안 해보고 치료를 안 해본 것이 없을 정도로 누구는 그러더라고요. 집 한 채 날렸다 집 두 채 날렸다 이런 소리들을 하시는데 저 역시도 집 두 채 거리는 병원에다 갖다 줬을 정도였고요. 그리고 이제 제가 한번 기침을 하게 되면 거의 100일 정도 기침을 해요. 100일의 기침처럼. 그랬는데 그런 부분이 있었고, 그리고 이제 지금은 저도 나이가 60이 넘다 보니까 손가락 관절이 오기 시작한 거예요. 그래서 앉으면 항상 손가락 관절을 이렇게 제가 마사지 정도 하는 식으로 그렇게 하고 있었는데 이게 물을 5월달부터 먹기 시작했잖아요. 근데 저는 이 컨텀이라고 하는 거에 대해서 이미 12년 전부터 알고 있었고, 제가 쓰는 샤워기라든지 제가 먹는 그 물이 그 주방에서 쓰는 것 자체가 컨텀 뭐 파동수기라고 해가지고 이미 12년 전부터 쓰고 있었어요. 그래서 양파도 길러봤고요. 양파를 길렀을 때 지금 누가 그 고구마 순 키우시잖아요. 그 양파를 수돗물과 이렇게 키워봤을 때 양파가 그 싹이 크기 시작하는데 뿌리도 한 5배 정도 많이 내려가면서 이거 키웠거든요. 근데 싹을 2번을 잘라냈고 이제 하나는 우리 컨텀수 같은 경우는 싹을 2번을 자르고도 세 번째가 한 40cm 정도 그 싹이 크는데 이 수돗물로 키운 거는 가닥도 조금 나오고 그 뿌리도 조금 내리는데 한번 잘라놓고 나니까 한 4cm 정도 크다가 그 이파리가 말리기 시작하는 그런 걸 저는 이미 7, 8년 전에 저는 체험을 했습니다. 그래서 고구마 순 키우는 걸 보면서 다시 한번 우리 이 컨텀수에 대해서 자신감이 생기기도 했고요. 그러면서 이제 제가 이 물을 먹으면서 어떤 명령 반응을 일으켰냐면 한 달가량 제가 기침을 했습니다. 작년에 해마다 100일 이상 기침을 하던 것이 물 먹으면서 이게 저는 명령 반응이라고는 생각을 안 했다는 거죠. 그런데 이거 겪고 나서 생각을 해보니까 야 이거 내가 내년부터는 이제 기침 그 뿌리가 다 빠져나갔을 것 같은 그런 느낌이 들었고요. 허리도 그 기침하면서 허리가 아픈 게 한 보름 이상을 엄청 심하게 아팠습니다. 그런데 지금은 이제 깔끔해졌고요. 그리고 또 한 가지 손가락 아픈 이 부분들이 제가 앉기만 하면 한쪽 손으로 이 마디마디를 계속 주무리고 이제 그렇게 했었는데 그 부분이 지금은 통증이 없다 보니까 그것이 싹 사라졌고 60살이 넘어가면서 제가 지금 제 나이를 밝히면 63살이거든요. 무릎이 제가 수영을 엄청 좋아해서 27년 동안 대전시 대표로도 전국 대회를 나갔을 정도로 바다 수영 대회를 많이 다녔어요. 그런데 한 4, 5년 전부터 무릎이 살살 아프기 시작한 거예요. 오른쪽 무릎이 계단 밟고 올라가는 거는 괜찮은데 내려만 발락하면 막 시큰시큰 나도 모르게 아이고 막 이런 소리가 날 정도였는데 물 먹으면서 한 달 전부터는 무릎 아픈 통증이 싹 사라진 거예요. 그래서 야 이거는 내가 이렇게 좋은 물을 먹으면서도 누군가한테 전해주지 않는다는 것은 이거 직무유기나 마찬가지다 이런 생각을 하면서도 일을 바로 못하고 있었는데 제가 어제 결단했다고 했죠. 정말 이제 이 정인 여기에서 또 여러분들의 그 체험 사례를 들으면서 내가 성공할 자리는 바로 이곳이다 이렇게 생각을 했고요. 3회에 이 원데이 세미나가 시작될 때는 제 파트너 10명 모시고 오겠습니다. 이상입니다. 네, 수고